야, 100년 이상 된 엄청 구익은 보리수 나무죠. 가지가 무성했었는데 많이 잘라냈습니다. 한번 열매를 따먹어 보도록 하겠습니다. 발은 익었죠? 발효시켜서 먹으면 좋죠. 그러면 기침 천식에 아주 효능이 좋은 보리수 열매입니다. 갈증 해소에도 아주 좋습니다. 어우, 잘 익었다. 야, 아주 잘 익었습니다. 옛날 같으면 많이 따갔는데 요즘은 따가는 사람도 없습니다. 그래서 이 효능과 맛을 아는 나 같은 사람만이 이 보리수 열매의 진가를 알고서 이렇게 따먹고 있습니다. 이야, 아주 잘 익었죠? 이것도 잘 익었고 여기도 잘 익었고 큰 앵두 같죠?